안녕하십니까. 안녕하세요. 용인에 체코 스타방거를 설치를 하셨는데 오늘 저희 그 난로 설치 과정을 지켜보셨잖아요. 저희 설치 과정이 어떠셨는지요? 이렇게 설치하시면서 굉장히 꼼꼼하게 또 자상하시게 이렇게 안전하게 잘 설치해 주셔서 저는 감사합니다. 그리고 저희 그 벽난로를 구입을 해주셨어요. 구입해 주시는 계기가 어떻게 되시는지요? 사실은 저희가 이렇게 인터넷으로도 보고 많은 이렇게 업체를 둘러보면서 현장에 가서 보기도 하고 했는데 그래도 한번 이렇게 태양 그쪽에 가서 보고 제가 난로가 마음에 들어서 선택을 했어요. 참 잘한 것 같아요. 아유, 감사합니다. 모양도 예쁘고. 그리고 올해 진짜 이렇게 굉장한 주택에서 아름다운 주택에서 처음 오셨지만 좀 따뜻하게 건강하게 행복하게 잘 사용하셨으면 좋겠고요. 저희 거 구입해서 정말 감사의 말씀드리겠습니다. 감사합니다. 저희 그리고 이렇게 이제 타는 과정이라든지 이런 게 저희가 처음이라서 잘 할 줄을 모르는데 이렇게 자상하게 타는 과정이라든지 나무의 종류라든지 이런 거 잘 사용할 수 있는 방법을 가르쳐 주셔서 너무 감사했어요. 이게 정말 어려운 인터뷰 응해주시고 정말 이렇게 어려운 시간 내주셔서 정말 감사의 말씀드리겠습니다. 감사합니다. 고맙습니다. 네.